大家好，我是月兰阿丽。大家好，我是小李。今天看的那个大姑的那个冰箱，时间也长了，里边放的东西也挺多的。然后我怕这个太长时间了之后，这个里面的东西变质啊什么的，对身体不好。我说跟商量商量，说一会儿呢跟大姑一起去买个冰箱，去换一个新的冰箱，换一个质量好一点的，然后稍微省电一点的，就是用的时间长一点也放心的。好。走，咱们准备出发。对，等一下阿姨来过来接我们。啊，咱们一起去。好的。对 ，OK。OK， 走。阿姨来接我们了。去寻求。Đây người ta để cho người mình đâu. Đây lùi đây. Sao anh thế đi lùi chỗ này à? Ôi tôi đi chết lùi không được, quay ra bảo bao gạo lùi lùi. Cô Hiền đây là cô Hiền. 走。老公。Ôi ai bao gạo á chưa? Cô đi ship à? Đi. 走，上去。Ở đâu? 来，我们到我们到电máy xanh。店边府的什么？电máy xanh。是干什么的？买冰箱，买东西。啊，电器都在这儿。对对。好，咱们去看一看。在2楼。哎，看一看。mua máy tủ lạnh. Tủ lạnh. Mấy cặp kiểu ít nữa đã. Anh giặt mấy giờ hôm qua sửa tạm tí được. Làm đá, tự làm đá. Cái này là đá tự động nước ngoài thì 挨着点儿。 Nên làm À. mua cái rẻ rẻ thôi cũng được. 然后大姑喜欢哪个？看这看看吧。对。 nhiều loại lắm, cô chú đi xem một vòng. 20 thì nhiều ạ, 20 đổ về thì quá nhiều rồi. Còn muốn mấy? Đây cây 15. 4,8 triệu là đá giảm, còn đá cuối là còn 15,8 triệu. Cái này có 2 cánh, 600 lít. Cái này thì bao nhiêu? Cái này 15 triệu. 大。 Cái đeo này đấy. 够 Cái đeo 大 này。30 triệu. 我建议买一个中国的品牌。有吗？你站近看看。啊，我可以看。对，因为现在中国的这个电子产品的质量还是很不错的，啊，也用得住。看看有中国吗？我看看，你们先看着。mua bật đá. Cái này có 4 cánh, Toshiba. Cái này giảm từ còn 17 triệu đến 90. Đấy là 23 triệu, 90, có 2 cánh mà. Nhiều loại lắm. Quay chụp cái này. Cái này thì có cả đây. Làm đá tự động với cả lấy nước ngoài. Cầm nhị nhất rồi. Quay cả cái này để cho không bị diệt. Cái này cũng đẹp mà. Cái đấy là bao nhiêu? Cái này cũng bật đá. Anh đang tìm kiểu hãng của Trung Quốc ấy. 13 triệu. 什么？你问问他有中国的牌子吗？你问问那个导购有中国的牌子吗？咱们挨着看。啊，没有。没有中国的。Đây là hãng gì đấy? Toshiba. Đây Toshiba. Chỉ muốn mua cái này là trước mình mua. Được. Bấm cái này ra đây cho. Kia cái mình dùng cạn tí đã. Còn lấy thì bạn cái gì? Lấy cạn để hạn rồi. Lấy giả chứ để từ đã. Mới sửa từ hết triệu 7. 日历是日本的。日本。这是日本的。Đây là của Nhật đúng không? Cái taxi của Nhật đấy, sản xuất nó ra thì chưa thức. Đây mình có cái loại của Trung không? Cái Trung có, Aqua chúng không có. 啊，有出人。啊，
不是中文的，是中国的，有吗？啊。 Aqua này bốn cánh 1590. Đây bật đá. Kiểu mà lấy nước ngoài thì con Aqua là không có tính năng cao cấp gì cả. Chỉ nó lấy nước ngoài này. Tầm hơn 12 triệu. 神想个大点的。 Không làm đá tự động đấy, chỉ có lấy nước ngoài thôi thì là con làm. Đây nước ngoài. Còn làm đá thì những dòng này chưa có. 能干什么？ 他不想有冰哎，然后这个不有冰。没有冰，那就找有冰的，啊，咱们主要是咱们用着方便，然后这个质量好的啊。不是，咱们优先考虑大姑想要什么功能的啊，咱们优先考虑那个，然后咱们再考虑牌子、质量。质量肯定是，再考虑牌子，那咱肯定是选那个质量好一点的啊。 然后找一个大一点的，啊，阿丽，找个大点的，找个大点啊。就是能制冰的，就是这些是吗？嗯。看大姑喜欢哪一个？我看着都不小。看着。 家人们，这手这么大，感觉可以，底下，啊，大小感觉还是可以。他不说要便宜一点，他们不嫌很贵。你看啊，这个价格高的。 一个是呢能满足大姑的需求，二一个呢它质量要相对要好，它质量好呢，因为你吃的东西，咱们一定要保证它这个冰箱的效果好，质量好，对吧？咱们首先考虑大姑的需求，它比如说它需要制冰，咱们先找制冰的，制冰的里头咱们找这个质量好的，这个贵一点没关系，咱用的时间长，质量好，对不对？而且对身体也好，你这个太便宜的质量不好，修一次就多少钱，对吧？ 嗯，大姑喜欢哪一个？大姑是不是有喜欢的？大姑喜欢这个，它方便有冰嘛，它方便一点。这个是出冰的吗？不是，这个是水。啊，水。那哪一个是有冰的呀？大姑有喜欢的吗？嗯。大姑有喜欢的吗？咱们去看看，走。我看看那个外面那个。外面有冰啊。外面有冰。这个是外面有冰的。它是能从里面。哦，它这儿它能自动制冰，制冰之后能从这儿出来是吗？嗯。就能从这儿接，那就要这个吧，就要这个吧。 是不是只有它一个外面有冰？嗯，别的都是冰在里面是吗？对，别的在里面。啊，有这个是水在外面。啊，这个是水，可以接凉水吗？对，可以接凉水。啊，这个也是，下边是冷藏，上面是冷冻。是冻。嗯，冻。有这个，然后配电，然后它有什么事它配电不好，有什么事它费电，它坏它坏一点，然后它坏一点就很费电，哦，叔叔是专业的，他是卖冰箱的，有叔叔。 有一个叔叔买这个东西，然后卖这个东西，卖这个东西，但是我们可以看这个，然后给他，我们喜欢什么给他，他可以告诉他，他找便宜一点。行，咱们听专业的，对吧？然后但是呢，这个大姑的这个有冰的这个需求必须得有，对，他必须得能制冰，是吧？能制冰的，然后
然后咱们听专业的，看他是卖冰箱的嘛，咱们就听专业的，他推荐哪一个好，或者看看大姑喜欢哪一个。啊，大姑有挑好了吗？你问问大姑有挑的喜欢的吗？大姑说什么？想不了姐姐啊。不thích嘛，但是说看我们看什么好买。不，大姑喜欢哪个就买哪个。啊。啊。嗯。咱们既然买，我的意思是什么呀？咱们就买一个质量好的，就是首先就是大姑的需求必须能满足，对吧？首先能制冰，然后呢，其次呢就是说，品牌要大，质量要好，对吧？它这样的话呢，它那个什么东西放在里面，咱也放心，对吧？然后别的剩下的就是空间大一点，然后大姑喜欢，对吧？咱们奔着这几个方向去找，咱们找一找，行吗？至于价格你就不要考虑了，啊，你就告诉我多少钱就行。OK， 家人们，冰箱已经选好了，但是说阿丽说有一个叔叔他是卖冰箱的，对，从那个叔叔那儿拿呢就便宜一些，就是比他这个实体店要便宜一些。那这样的话呢，就是把型号告诉那个叔叔呢，到时候从那个叔叔那儿买，会稍微合适一点。大姑其实还是愿意给我们说省点钱，还是愿意。大姑在这看很贵，他说我不买，别找便宜一点。对他其实他选的那些冰箱，有些冰箱能看出来他很喜欢，但是呢，他就是觉得那些冰箱太贵了，还是要找便宜的。找便宜的，这不阿丽说跟叔叔说，咱们直接买一个稍微好一点，买一个好一点的，用的时间也长，然后也放心，这质量也好。好，去吃烤肉，走。晚上正好我们来滇边府看冰箱，晚上顺便吃个烤肉再回去。对。今天我烤肉给你吃。好。都安排theo đâu 可以这样。今天大姑请我们吃烤肉，然后我不能，大姑请我们请大姑。对，然后阿丽说一会儿悄悄的把单买了去。然后还有阿丽，有叔叔、孩子们，还有阿姨，还有大姑，我们一起。家人们看，烤肉的阿丽，大厨，对，大厨。等一下糊了。等一下糊了是吗？糊，对。中国烤肉都有人帮你们烤。啊。你看，都自己的，没有。都自己烤。对。对。想烤什么烤，没有人。然后没有火，叫人过来。啊，没有火，然后让人过来给加火就行。人过来帮我们烤。啊 ，OK。Con ngồi từ góc này này,